สับอยู่แต่ลุ่ม ได้หากเอาอยู่เทิงเนาะ โอ้ ปลาค่ะ ขาดเลย โอ้ ปลาอ่อนแฮงเลยทุกคน เก็บเอา โอ้ เก็บเข้ากระต่าเลย คักเลย คักเลย ตา อ๋อ หน่อไม้พ่น นี่ อ่อนเกิน ครับเนาะ เอาเลย ปาดโต โอ้ โอ้ โห ขาวแฮง เอา กราบสบายดีเด้อแม่เอฟซีเบิดสุขุสุคนเนาะ มื้อนี้ก็มาพบมาพ้อกับน้องธงอีกแล้วเนาะพี่น้องเนาะ แม่เอฟซีทั้งฝั่งลาว ฝั่งไทย ทั้งต่างประเทศเนาะ มื้อนี้ก็ทางน้องธงก็มาหาหน่อไม้ มาพ้อเห็ดเนาะพี่น้องเนาะ เห็ดเน่า โอ้ เห็ดมันเน่าแล้วเนาะ เห็ดปวกพี่น้องเอ้ย โดย โอ้ มื้อนี้น้องพิมพาเพิ่นก็มานำมื้อนี้ เพิ่นเป็นผู้นำหน้าเนาะ โอ้ เพิ่นย่างไปก่อนเลยน้องพิมพาเพิ่น ป้าหนาว เอ้า หลายเนาะ สบายดีน้องลิน สบายดี สบายดีน้องสา สบายดี โอ้ เห็นกอหน่อไม้เลย น้องพิมพาเพิ่นว่า หามันคักๆ ดู มันเถื่อเห็ดปวกยังเหลืออยู่ที่นี่ นี่ มาสับเอาหน่อย เด้ เป็นไง เขาเก็บอันนั้นไว้ หนาวเลยนะ เบิ่งดู มา อ่ะ ค้นหาคักๆ ก่อน มันเถื่อมันมีเนาะ น้องลิน ทงยางจะบ่มีละ คือออกหน่อยแท้ เลย โธ่ ดอกมันแบบอยากเน่าแล้วเนาะ ที่มันเน่าเนาะเรื่องเนาะ เด็ดเจ้าว่าไม่ร้ายเกิด โธ่ ได้เห็ดปวกเน่า จะเก็บหน่อไม้ คนผ่านไปผ่านมาดีไม่พอเนาะ แม่น อ่ะ โดยเนาะ เข้ามาหาหน่อไม้ ฮะ ลองมึงดู มีบ่ ไป ย้ายไปหาหม่องใหม่ไปเนาะ แถวนี้เห็ดปวกมันออกเสือเนาะแถวนี้ ก็บ่ได้พาทางแม่เอฟซีเพิ่นลงมาเลยเนาะ ทางนี้นะ หลายเติบแล้วบ้านใหม่นะ นี่เลยเนาะ เขาหอน ย่านฝนตกเลยเอานี่มา น้องลินบ่ได้ถือโทรศัพท์มานะ เนาะ ของยางขาด ซื้อมาก็ไม่คนนะ อ่ะ โดย ปอ น้ำไหลแฮงอีหลีเนาะ พอเฮ็ดหม่องโต่งปลาเนี่ย น่าจะได้อยู่เว้ย น่าจะได้อยู่ เฮ็ดหม่องโต่งปลานะ ใช้หน่อไม้ นี่นะ เออ เด้ เฮ็ดอะไรล่ะ ให้น้องลินไปค้นน้องลิน พุ้น เชียดตกพุ้นแน่ ตก ตกคลองน้ำพอแฮงเลยเนี่ย ให้น้องลินไปส่องมาดูอยู่ข้างในเถอะ น้องลิน ลงไปส่องมึง น้องลิน อ่ะ กระโปดมันก็เอาบัดนี้ โอ้ ทางเทิงมุนน่าจะเป็นหน่อมัน ไป ซัดดีๆ เด้อน้องลินเด้อ ทางหน่อมันนะ เห็นบ่เห็ดปวกนะ น้องพิมพา บ่แม่นเห็ดปวก อันนี้เห็ดดินนะฮะ แม่นบ่ เบิ่งคักๆ ดู ตอนนี้เห็นหน่อไม้แล้วเนาะพี่น้อง แต่ว่าหน่อบ่ค่อยใหญ่ ก็เอาคือเก่า เอาเบิดแล้วเนาะ หน่อใหญ่ มันแมงบ่ แมงทิ่ม มันแมงเหรอ ใช่ จะเป็นยังไง ตัดไปเลย มันไม่ได้ อ้าว โดยเนาะ ตอนนี้มาฮอดพี้แล้ว พ่อแม่พี่น้องเอ้ย ย้ายมาก็ใหม่เลย โอ้ เห็นหน่อไม้เลย พุด เช็ด เช็ด ตกน้ำ น้องลินไหลไปแล้วฮะ ไปแล้ว ไวๆ นะแม่ แม่ แม่ เออ อันแบบอัน แม่ท้องไปเลย ต้นทางมันก็มีเลยนะ โดย มันเลาะหัวนะมื้อนี้เนาะ นี่นะทอง เอาเลย ประมาณนั้นแหละ บ่ได้เลย เสียงนั่นหน่อไม้ ไปน้องลินมา เป็นแมงแรกเข่งใส่กระเป๋าค่ะ ปลาหน่อไม้งามเลยเนาะ แม่ เอามา อ้าว โดยเนาะ ย้ายมาอีกเลย มาเจอหน่อไม้พ่นเนาะ เอามาใกล้เลย อ๋อ หน่อไม้พ่น นี่ อ่อนเกิน ครับอะ เอาเลย บาดโต โอ้ โอ้ โห ขาวแฮงอีหลี หมานแท้มื้อนี้ค่ะ พี่ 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 ทางนั้น ทางนั้น กระตาได้น้องลินขึ้นมาแล้วปะ ไป เด็ก พอแล้ว อยู่ไกลๆ นี่ ตะปูมันมาเอาขยะเนาะ มาน้องลิน ไป ใหญ่มองใหม่ปะ ไปแล้ว โอ้ หน่อนะใหญ่ ไปใส่ เอาไปนี่ ไปสิมาสับหน่อไม้นี่เลยเนาะ หน่อไม้พ่น มาทางนี้ มาทางนี้ ไม้พ่น น้องลินมาเบิ่งใกล้ๆ เลย เบิ่งใกล้ๆ เลย หน่อไม้พ่นเนาะ นี่เลยเนาะ โธ่ นี่หมานแฮงเนาะ ได้แต่หน่อไม้พ่นๆ นี่ ได้ เอาโธ่ ไอ้ทง อันนี้ได้แต่ปลายมันเนาะน้องลิเนาะ ป้า เสียดายเนาะนี่ พยายามเนาะ ได้แต่ปลายมัน มันเอายากเนาะ ตัวนี้ เสียดายเนาะ ได้แต่ปลายกัน งามมันเด้อ มาตอนนี้น้องลินมาเด้อ ตอนนี้ โอ้ แมงเนาะ เลย โอ้ เอา เห็นหน่อไม้เลยเนาะ เลย นี่ ปวดเลย เอาเลยเนาะ ได้หน่อไม้หลายเติบเฮาบาดนี้ โอ้ ตามันเฮายังเอาคือเก่า อันน้องลิน แซ่บใส่ได้ตามันก็ โอ้ ปัง หน่อใหญ่เนาะ หน่อสูงเลย เอาไปเฮ็ดหน่อไม้โฮงเนาะ ค่ะ ค่ะ หึ มีหน่อในอีกบ่ โอ้ย เอาปลายมันพุ้นแล้วนั่นน่ะ ฮะ เอาปลายมันพุ้นไว้ มันเป็นตะปูดมัน บ่ เอาหน่อไม้เนาะ สับเลย เนาะ แกงเลย โอ้โห หักเอาเนาะ หักเอาเลย สับอยู่แต่ลุ่มได้หักเอาอยู่เทิงเนาะ โอ้ ปลา ปลา ค่ะ ไป หักแห้ง โอ้ เต็มกระตาเลย เต็มกระตาแล้ววันนี้เนาะ นี่ใส่กัน ไป ลงเฮ็ดเอาของมานะ เอา โดยเนาะ มาตอน มาหม่องห้วยคือเก่าบัดนี้ นี่ อย่างน้ำห้วยเลย อ๋อ เพิ่ง ลงกระเดิงเอง หน่อนี่ หน่อบักใหญ่เนาะ หน่อนี่เนาะ นี่ค่ะ ตัวนี้ค่ะ โอ้ เดี๋ยวมาเบิ่งน้องสาวมันมาสับเอาหน่อนี่ก่อน โอ้ ป้า หน่อพ่นเลยตัวนะ สับเลยเนาะ มันค่ะ ไม่ นี่ สับทางนี้เบิ่ง ขอสิ คักแฮงเนาะ พิมพ์ผ้าเนาะ สับเลยเนาะ สับเลย ขาดเลย โอ้ ปลา อ่อนแฮงเลยทุกคน จักเนาะ โอ้ คัก หน่อมันใหญ่เลย เด้นี่หน่อ แม่นบ่ น้อย น้อยบ่ ไป ปะไว้ก่อน ให้มันใหญ่ก่อนจั่งมาเอาเนาะ ใหญ่นะนี่ แค่นี้ก็เอาเนาะ เอาเลย เอา อ๋อ ถ้ามีไผอยากมาหานำนี่เด้อเนาะ พอเอาตัวนี้เนาะ มาพี่ พี่ข้าวเด้อ ยามบังนี่ ขึ้นมา มาเบิ่งใกล้ๆเลย โทงสิสับหน่อไม้เสียงพวดพวดนะเบิ่งนี่ โอ้ เก็บเข้ากระต่าเลย คักเลย คักเลย ต่อ นี่ นี่หน่อมันไง นี่ นี่ เต็มกระต่าเลยนี่นะ นี่ นี่ ได้หน่อมันไงเลย ไป ครับ เอา เอา พลาด โอ้ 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 ไป นี่ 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 อ๋อ เห็นได้แล้วบัด อยู่ในพุ้น อยู่ในพุ้นบัดนี้ เจ้าก็สับสูงๆเนี่ย เพราะว่ามัน เนาะ มันแข็ง เออ หักเอาเนาะ หักเอาเลย อยู่ในพุ้น ได้เลย ปาโถ ทางในเนาะ แกะไปไว้ปะ เสร็จ สิไหลลงน้ำ สิลงน้ำไหลหนีนะ ปะมันนี่ก่อน น้อง น้องลินไปเสิร์ชนะ เอ้า โดยเนาะ อ๋อ มีแต่หน่อใหญ่ๆแถวนี้ก็ได้ บ่ได้มาเนาะ ตอน บ่ได้มาฮอดพี้ ข้างในคืออะไร เอาบ่ได้จ้ะ ข้างใน ในพุ้น เอาบ่ได้นะ เอาบ่ได้ก็บ่ เอาตัวเฮาเอาได้ก็พอ เนาะ มื้อใดเฮาอยากได้เฮามาเอาพี้ ว่าพี้เอาให้ได้ มื้อใดเฮาอยากได้ ไปห้องพุ้น ไปห้องป้า เอาแม่ห้องป้าค่ะ ค่ะ อ๋อ หน่อใหญ่ขนาด ผู้น้องพิมพาเพิ่นไปหักเอาออกมาแล้ว ผู้ไปใส่กระต่าผู้น้องพิมพา เดี๋ยว ไป หมดละ อ่ะ โดยผู้ อ๋อ อย่างน้ำนะ ได้หน่อไม้ โอ้ น้องพิมพาเพิ่นก็มานำมื้อนี้พ่อแม่พี่น้องเอ้ย เนาะ หน่อต้นต้วนพุ้นนะ หน่ออ้วนเลยบ่ อ๋อ ผู้ หน่อบักใหญ่หนึ่งผู้ อ๋อ โต มาน มานมื้อนี้ เออ ผมค่อย อ่ะ อ่ะ อยากเบิดอ่ะ โอ้ หน่อมันยังบ่ยาวปานใด ถ้าปะมันยาวนี่คักเลยเด้นี่ พอแล้วเนาะ สับมันหน่อยเดียว พอเนาะ ปะมันเนาะ ปะมันเนาะ น้องลิน ผู้น้องลินแห่งสับหมุนหมดเลย พอแล้ว ยาวแล้ว มาเลยปะ โอ้ย อะไรนะ อ่ะ โดยเนาะ เฮ้ย เอาไงเนาะ เด้ หน่อแต่มันเป็น ตะปูด ตะปูดมันได้เลย มาสิสับฟัง เด้ ตัวนั้นอีก หน่อนะ โอ้ หน่ออยู่ในนะ แม่นบ่ เสียดายยันมันหน่อ แหนง แหนงมันอยู่ในคุณโอ้ อยู่ในกอผู้แหนงในกอ แหนงใหญ่บ่ แหนงใหญ่เลย สามคนเอาขึ้นนี่นะ อย่าแล้ว บ่เอาก็ได้ เพราะว่ามันมีหลายอยู่ เอาน้องลิน ใส่กระต่า อันไหนมันน้อยเกินไปก็บ่เอาเนาะ แม่น เอ้า ว้าว เห็ดหมุนไปเลยบ่ หมุนแท้เห็ดนะ น่ะ ไหลไปเบิดเลย อ๋อ เพิ่นหักเอาอันแหนงมันเนาะ ทางน้องสาวมันก็ หน่อมันก็มีหลายอยู่ แต่ว่าปะไว้มันใหญ่ก่อน โยนี่ อันน้องนี่ ตุ๊กตานี่ ขอโทษค่ะ อ๋อ มันก็หลายแล้วได้นี่ น่าจะพอแล้ว มันบ่มีหม่องใส่แล้วเนาะ อ่ะ น้องนี่ เอาเหียไปนำ ไป เลาะไปอีกสักก้อนหนึ่ง สองก้อน แล้วก็พอ เต็มกระตาแล้วเนาะ จนบ่มีหม่องใส่แล้ว อ่ะ มีแต่หน่อใหญ่ๆ เนาะ โอ้ อ๋อ น้องลิศไปยื้อเอาไว้ เบิ่ง เดี๋ยวเอื้อยสิเอามาคันเอามา บ่ได้ตรงนี้แล้วนี่ ยื้อเอาในพุ่มไม้เองเลย เดี๋ยวยื้อเอาในพุ่มไม้นะ ขอบคุณหน่อย โทรมาหามื้อนี้เนาะ แม่ ม่วน ม่วน เต็มกระตาเลย เลยต้องเบิ่ง ดีใจค่ะ เลยค่ะ โอ้ หน่อพอดีคักเลย อ่ะ พูดเด้ หน่อนั้น อยู่ทางลุ่ม โอ้ย ได้แต่ปลายนี่ ถ้าพลาด ถ้าพลาด นี่ อ้า คักเลยเนาะ อะไร เห็ดหน่อไม้ทง ไม้ทง นี่ คักให้มาเห็ดหน่อไม้ทงนี่เนาะ สับเอาเลย เอานี่ สับออกเด้อ สับออกมันยาวโพดน้องลิศ นี่ สับ สับตีนได้ไหม อ๋อ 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 อ่ะ โอ้ มีแต่หน่อใหญ่ๆ โอ้ ฝนตกออกหลายเนาะ โอ้ ว้าว น้ำเกาะมือ บ่เจ็บ บ่เจ็บอีกเลย บ่เจ็บ บ่เจ็บ ผมหั่นนะเนาะ อ่ะ น้องลิศ ผมหั่นนะ ฮะ อ่ะ หัวหยอง หัวหยองกันเบิด ได้ปะ พากันบุป่า ว่าพี่น้องเอ้ย อ๋อ ต่อ โอ้ สิออกแล้วบัดนี้เนาะ เพราะว่ามันได้หลายแล้ว เต็มกระตาแล้ว พี่น้องเอ้ย ได้หลายถุงอยู่ตรงนั้นนะมัน ได้หลาย แต่ว่าเอาบ่เบิดซ้ำ หน่อไม้หลาย เอาไปพอดีสำนีพอดีเลยเนาะท้องเนาะ นี่ ว้า ตัว อ่ะ กินค่ะ ค่ะ พอบ่ พอแล้ว เมือบัด เมือแล้ว พอ บ่มี ยัดใส่กระตาก็บ่ได้เลย ตัว พอแล้ว แต่หาต่อเนาะ น้องสาวเพิ่น เบิดแล้วปะ ไป พากันเมือบัด เลาะ เลาะยังบ่ไปฮอดพุ้นเนาะ อยู่บ่อนเฮาหา ปาโธ่ หน่อไม้เนาะ โอ้ หลายแฮงเนาะ โอ้ สีมือมื้อนี้ ปาโธ่ หล่นกระตาปะ เมือ เป็นบ้าแล้ว หลายแฮงเนาะ หน่อไม้ โอ้ หามเมือกับน้องลิน น้องพิมพาก็อยากมานำ ก็เลยเอาเพิ่นมานำเนาะ โอ้ พากันหามเมือเนาะ ปาโธ่ ม่วนๆ มื้อนี้ สับหน่อไม้ สับเอา สับเอาเนาะ หาบ่ทั่วบ่ทั่ว แม่นยังหาบ่ทั่วซ้ำพุ้น กอหลายแฮงทงพุ้น อ้า กอหลายแฮงเนาะ ทางน้องสาก็ยังหาบ่ทั่วเนาะ เต็มกระตาแล้วก็สิพากันเมือแล้วแหละ โอ้ กอหลายแฮงพุ้น มื้อหน้าจึงมาหาใหม่อีกหน่อยทง เขาจะพามาอีก โอเค โอ้ ปาโธ่ ทุ่งไฮ่ทุ่งนาเนาะ โอ้ น้องลินย่านพลาดปะ ได้บ่ ไปน้องพิพาย่าง โอ้ น้องพิพากะดุมานำเนาะ ผู้ ลูกสาวสาเพิ่น ลูกทางเอื้อยสาเพิ่นเนาะ ชื่อสาก็คือกันอีก คือกันกับน้องสา ชื่อแม่เพิ่นก็เนาะ โอ้ เข้าป่าหาเห็ดนี่ถ้านะ ป้านางเอิ้นสา สานี่คานไปสองคน เข้าป่าหาเห็ดสามีสองสาอีก โอ้ ไอ้ทงกับน้องลิน ซ้ำสิหาปานนี้น้องลินเอ้ย โทษหน่อไม้ สายกระตาก็จนขาดเนาะ ล่นกระตาผู้ป้าโทษ พากันหาบหน่อไม้เมือเนาะ โดย เอา มื้อนี้ทางน้องสากะสิได้จบคลิปไปเพียงเท่านี้ พบพ้อกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่เอฟซีเบิดสุขุสุคนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบที่บ่ข้ามโฆษณา ทางน้องสาว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่เอฟซีเบิดสุขุสุคน ทางน้องสาสิขอตัวลาไปเพียงเท่านี้ ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย